술잔에 엉킨 친구가 속마저도 갔다면 태상살이 으르나면서 수작이나 하세요. 바다는 마르면 밑이나 볼 수 있지만 사람의 마음은 죽어도 모른다네. 친구는 남이련마는 왜 이다지 다정하냐. 한시라도 못보면 그리워서 못살겠네. 아우라지 강물이 소주 약주 같다면 오고 가는 친구가 모두 내 친구일세. 권군갱진의 일배주 하니는 소출양관이면 무고인 할 것을. 일생이 부득의 항소년 하니 막석 상두의 매주전이라. 양진이 되자 가여 심화가 화하니 일배일배 또 한잔을 먹겠네. 시압이 죽으니 사랑 넓어졌더니 자리날 터지니 시아버니 생각나니. 시어머니 죽더니 안방 넓어졌더니 보리방아 물져노니 시어머니 생각나네. 시청해주셔서 감사합니다.